ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం కలుగును గాక. ఈ యొక్క యూట్యూబ్ ఛానల్ ద్వారా మీ కుటుంబాల్లోనికి మీ దగ్గరికి దేవుని యొక్క వాక్యం తీసుకురావడానికి దేవుడు మాకు ఇచ్చిన ఈ మంచి తరుణాన్ని బట్టి దేవదేవునికి స్తుతులు చెల్లిస్తూ ఉన్నాను. మా యొక్క యూట్యూబ్ కార్యక్రమాలను మీరు వీక్షిస్తున్నందుకు దేవునికి ప్రత్యేకమైన వందనాలు, దేవునికి స్తోత్రాలు చెల్లిస్తూ ప్రభునందు ప్రియులరా, వాడికి ఎవరైనా ఇంకా సబ్స్క్రైబ్ చేయకపోయినట్లయితే ఆ యొక్క ఛానల్ని సబ్స్క్రైబ్ చేసి మరి దేవునికి ఆశీర్వాదాలు పొందాలని ప్రభు పేట అమలు చేస్తూ ఉన్నాను. అలాగే దేవుని వాక్యం నుంచి మీకు అందిస్తున్నప్పుడు ఈ పరిశుద్ధ వాక్యం ద్వారా మీరు బలపరచబడి ఆత్మీయంగా ముందుకు సాగడానికి, సాతాను శక్తుల మీద జయం పొంది నిత్య జీవాన్ని స్వతంత్రించుకోవడం సిద్ధపడటానికి దేవుడు మిమ్మల్ని ఆయుత్తపరచాలని చెప్పి ఈ యొక్క వాక్యాలను మీ దగ్గర తీసుకుని వస్తుండగా దయతో మీరు మీ కుటుంబాలతో కలిసి ఆశీర్వాదకరంగా ఉండే ఈ కార్యక్రమాల ద్వారా దీవించబడాలని కోరుతూ ఉన్నాను. దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకుందామా? పరిశుద్ధ గ్రంథంలో దేవుని యొక్క వాక్యాన్ని లూకాసు వార్త 4వ అధ్యాయంలో నుండి 16వ వచనం, 4వ అధ్యాయము 16వ వచనంలో నుండి దేవుని యొక్క వాక్యమును 19వ వచనం వరకు చదువుకుందాము. దేవుని యొక్క వాక్యంలో చూసినట్లయితే, తరువాత ఆయన తాను పెరిగిన నజరేతుకు వచ్చెను. తన వాడుకు చెప్పిన విశ్రాంతి దినమందు సమాజ మందిరములకు వెళ్ళి చదువుటికై నిలుచుండగా ప్రవక్త అయిన యెషయా గ్రంథం ఆయన చేతికి ఇవ్వబడింది. ఆయన గ్రంథం విప్పగా, ప్రభు ఆత్మ నా మీద ఉన్నది, పేదలకు సువార్త ప్రకటించుటకై ఆయన నన్ను అభిషేకించెను. శరలోనున్న వారికి విడుదలను, గుడ్డి వారికి చూపును ప్రకటించుటకును, నలిగిన వారిని విడిపించుటకును, ప్రభు హితవత్సరమును ప్రకటించుటకును ఆయన నన్ను పంపి ఉన్నాడు అని వ్రాయబడిన చోటు ఆయనకి దొరికెను. దేవుని యొక్క వాక్యంలో చదవబడిన వాక్యంలో మనం చూసినట్లయితే యేసుక్రీస్తు ప్రభువారు నజరేతుకు వచ్చి ఉన్నారు. ఆయన వాడుక చొప్పున ఆయన సమాజ మందిరంలోనికి వెళ్ళి దేవుణ్ణి ఆరాధన చేస్తూ ఉండగా వారితో కలిసి ఆయన చదివిన భాగము యెషయా ప్రవక్త ద్వారా దేవుడు పలికించినటువంటి మాట ఆయనకి అక్కడ చదవటం మనం చూస్తూ ఉంటాం. దేవుడు అంటూ ఉన్నాడు, ఆ వాక్యాన్ని చదివి ఇదిగో 20వ వచనంలో ఆయన గ్రంథము చుట్ట పరిచారం ఇచ్చి కూర్చుండెను. సమాజ మందులున్న వారందరూ ఆయనను తేరు చూడగా ఆయన నేడు మీ వినికిడిలో ఈ లేఖనము నెరవేరినదని వారితో చెప్పసాగెను. గమనించండి, యేసుక్రీస్తు ప్రభువారు నజరేతుకు వచ్చి అక్కడ సమాజ మందిరంలోకి వెళ్ళినప్పుడు ఆయన చదివినటువంటి వాక్య భాగము మన ప్రవక్త అయినటువంటి యెషయా ద్వారా దేవుడు పలికించినటువంటి ఆయన ప్రసరైనటువంటి వారికి దేవుడు అనుగ్రహించే గొప్ప రక్షణను గుర్చినటువంటి వర్తమానాన్ని ఆయన అక్కడ చదవటం మనం చూస్తున్నాం. దేవుడు ఎందుకు ఆయనని ఈ లోకంలో పంపించి ఉన్నాడు, యేసుక్రీస్తు ప్రభువారు ఎందు నిమిత్తమైతే ఈ లోకంలోకి వచ్చాడనే దాని గురించి ఆయన అక్కడ తెలియపరచడం మనకు కనబడతా ఉంది. ఆ వాక్య మార్గాన్ని చదివిన తర్వాత ఆయన అంటూ ఉన్నాడు, మీ వినికిడిలో ఈ లేఖనము నేడు నెరవేరి ఉన్నది. దేవుడు పలికించినటువంటి లేఖనము మీ వినికిడిలో నెరవేరింది అని చెప్పి ఆయన పలకటం మనం చూస్తున్నాం. యేసుక్రీస్తు ప్రభు ఈ లోకంలో ఎందుకు వచ్చాడు అని అంటే, దేవుని యొక్క వాక్యం మొదటిగా పేదలకి సువార్త ప్రకటించడానికి వచ్చాడు. ఆయన దేవుని యొక్క వాక్యమును పేదలైనటువంటి వారికి, ప్రజలకి రక్షణను గుర్చిన సువార్తను ప్రకటించడానికి ఆయన వచ్చి ఉన్నాడు అనేటువంటి విషయాన్ని మనం గమనిస్తూ ఉన్నాం. ఇక్కడ పేదలకు సువార్త ప్రకటన, దేవుని గుర్చినటువంటి శుభవర్తమానము ఈ లోకానికి, ప్రజలకి తెలియపరచడానికి వచ్చి ఉన్నాడు అనేది మొదటి భాగం. రెండోదిగా మనం చూసినట్లయితే అక్కడ ఆయన అంటూ ఉన్నాడు, దేవుడు ఆయన సువార్తను పంపించడానికి మాత్రమే కాకుండా మొదటిగా చెరలోనున్న వారికి విడుదల, రెండు గుడ్డి వారికి చూపును కలుగునని ప్రకటించడానికి, 3 నలిగిన వారిని విడిపించడానికి. యేసు ప్రభువారు ఎందుకు వచ్చి ఉన్నాడంటే, ఈ 5 ప్రాముఖ్యమైనటువంటి విషయాలు దేవుని రాజ్యమును గురించి ప్రకటించటము, అలాగే మనం చూసిన బంధించబడినటువంటి వారిని విడిపించడానికని, మనం చూసినట్లయితే గుడ్డివారి కళ్ళు తెరవటానికిని, అలాగే నలిగిన వారిని విడిపించడానికి, ప్రభు హిత వత్సరమును ప్రకటించడానికి యేసు ప్రభువారు వచ్చారు. మనం చూసినట్లు ఈ 5 విషయాల్లో 3 స్వస్థతలు కనబడుతూ ఉన్నాయి. మొదటిది చెరలో ఉన్న వారి విడుదల, ఇది ఆత్మ సంబంధమైనటువంటి స్వస్థత. 2 గుడ్డివారికి చూపు, ఇది భౌతికమైనటువంటి స్వస్థత.
మూడవది నలిగిన వారిని విడిపించుట. ఇది ఇమోషనల్ స్వస్థత, లేక మానసికమైనటువంటి స్వస్థతను దేవుడు మన మనసుకి స్వస్థనిస్తూ ఉన్నాడు. ఈ 3 రకాలైనటువంటి స్వస్థతని దేవుడు ఇవ్వటానికి మనం వచ్చి ఉన్నాం. అది మాత్రమే కాకుండా ప్రభుహిత వత్సరాన్ని గురించి కూడా మనం మాట్లాడుకోబోతూ ఉన్నాం. దేవుడు ఆయన మనకి సంపూర్ణమైన జీవాన్ని ఇవ్వటానికి వచ్చినాడు. దేవుని యొక్క వాక్యంలో మనం చూసినట్లయితే మనం యోహాను సువార్తలో దేవుని యొక్క వాక్యం ఉంది, మరి గొర్రెలకు జీవము కలగటానికి, అది సమృద్ధిగా కలగటానికి వచ్చాడు. సమృద్ధి జీవాన్ని నీకు, నీ కుటుంబానికి సమృద్ధి జీవాన్ని ఇవ్వటానికి వచ్చాడు. మనం ఏ విధమైనటువంటి ఆర్థికమైనటువంటి బంధకాల్లో ఉండటానికి దేవునికి ఇష్టం లేదు. కాబట్టి ప్రతి ఆర్థిక పరిస్థితిని మార్చడానికి యేసు ప్రభువు వచ్చినారు. హితవత్సరము అని అంటే మనం చూసినట్లయితే ప్రతి బంధకము కూడా తెగిపోయేటువంటి, విడిపించబడేటువంటి సంవత్సరంగా మనం చూస్తున్నాం. ఇందులో మనం 3 విషయాలు మనం ధ్యానం చేసుకోబోతున్నాం. మొదటిగా మనం చూసినట్లయితే ఈ ప్రత్యేక సమయంలో మొదటి అంశమైనటువంటి ఆత్మ సంబంధమైన స్వస్థతను గురించి నేను మీతో మాట్లాడాలని ఆశపడుతూ ఉన్నాను. ఆత్మ సంబంధమైన నీ ఆత్మకి రక్షణ ఇవ్వడానికి యేసు ప్రభువారు వచ్చి ఉన్నారు. అందుకని ఆయన అంటాడు, బంధించబడినటువంటి వారిని విడిపించటానికి నేను వచ్చి ఉన్నాను. ఈ ప్రత్యేక సమయంలో నీ ఆత్మ రక్షణ అనేది యేసుక్రీస్తు ప్రభులో మాత్రమే సాధ్యము. నేను మనందరము కూడా పాపములో బంధించబడి ఉండగా యేసుక్రీస్తు ప్రభువారు పాపములో ఉన్న మనిషిని విడిపించడానికి వచ్చినాడు. యేసు ద్వారా మాత్రమే మానవునికి విమోచన కలుగుతుంది అనేటువంటి సత్యాన్ని తెలియపరచడానికి సంతోషిస్తున్నాం. ధ్యానం చేసుకుందాం. పరిశుద్ధ గ్రంథంలో దేవుని యొక్క వాక్యం ఉంది. రోమీయులకు రాసిన పత్రిక 3వ అధ్యాయము 23వ భాగాన్ని చదివితే ఏ భేదము లేదు, అందరూ కూడా పాపము చేసి ఉన్నారు. ఇక్కడ యేసు ప్రభువు అంటూ ఉన్నారు, ఇదిగో బంధించబడినటువంటి వారిని నేను విడిపించడానికి వచ్చి ఉన్నాను. చెరలో ఉన్నటువంటి వారు, బంధించబడినటువంటి వారిని విడిపించడానికి వచ్చిన నేను కూడా పాపం అనే బంధకములో మనం ఉన్నాము అనేటువంటి విషయాన్ని దేవుని యొక్క వాక్యము తెలియపరుస్తుంది. పరిశుద్ధ గ్రంథంలో మనం చూసినట్లయితే దేవుని యొక్క వాక్యం చెప్తున్నటువంటి మాట ఏంటంటే యోహాను సువార్త 8వ అధ్యాయం 34వ భాగంలో మనం చూసినట్లయితే దేవుని వాక్యం అంటూ ఉంది, ఈ పాపము చేయు ప్రతి వాడును పాపమునకు దాసుడై ఉన్నారు. మనందరం కూడా ఒకప్పుడు పాపములో బంధించబడినటువంటి వారమే. పాపము నిన్ను బానిసగా చేసి బంధించి నీ చేత భయంకరమైనటువంటి పనులు చేస్తున్నప్పుడు నేను మనందరం కూడా బంధించబడి ఉన్నాము. కాబట్టి పాపములో నిలిచిపోయాం. యేసుక్రీస్తు ప్రభువు వారు ఎందుకు వచ్చారు అంటే ఆయన అంటూ ఉన్నాడు, నేను పాపపు చెరలో ఉన్న వారిని విడిపించడానికి వచ్చి ఉన్నాను అనేటువంటి విషయాన్ని. మొదటిగా నీ ఆత్మ విడిపించబడాలి. నేను కూడా ఈ ఆత్మలో బంధించబడి ఉన్నాము. పాపము మనల్ని బంధించింది, సాతానుడు నిన్ను బంధించాడు. ఈ బంధకుడు విడిపించబడంటే వేరే దారేది కూడా లేదు. యేసుక్రీస్తు ప్రభు ద్వారానే మనకు విడుదల ఉంది అనే విషయాన్ని నీ దేవుని యొక్క వాక్యము జ్ఞాపకం చేస్తుంది. పరిశుద్ధ గ్రంథంలో రోమీయులకు రాసినటువంటి పత్రికలో మనం చూసినట్లయితే 7వ అధ్యాయము 24వ భాగాన్ని నేను చదువుతున్నా. అయ్యో, నేనెంత దౌర్భాగ్యుడును, ఇట్టి మరణములకు లోనగు శరీరము నుండి నన్ను ఎవడు విడిపించును? అయ్యో, నేను ఎంత దౌర్భాగ్యుడును, ఇట్టి మరణములకు లోనగు శరీరము నుండి నన్ను ఎవడు విడిపించును? ఎందువలన అంటే ఇక్కడ పౌలు ఒక మనిషి యొక్క ఆత్మీయ స్థితిని జ్ఞాపకం చేస్తున్నాడు. మనం ఎట్టి రీతిగా పాపముతో బంధించబడి ఉన్నాము. ఈ యొక్క 7వ అధ్యాయం చదువుతున్నప్పుడు అక్కడ మనం ఏ రీతిగా బంధించబడి ఉన్నామో అక్కడ వివరిస్తూ ఆయన అంటాడు, ఈ పాపపు బంధకాలని ఎవడు తెంచగలడు? ఈ పాప బంధకం నుండి నన్ను ఎవడు విడిపిస్తాడనే పెద్ద ప్రశ్న వేస్తున్నాడు. ఈ దినాన్ని మనందరం కూడా మరి ఇదే ప్రశ్నలో ఉన్నాం. ఎవరు విడిపిస్తారు? ఈ పాపము నుండి, ఈ శాపము నుండి మనల్ని విడిపించగలిగింది ఎవరు అనేటువంటి ఆలోచన, ఎవరు విడిపించగలరు అనేటువంటి ఇదిగో మనందరం కూడా ఎదురు చూస్తున్నాం. అయితే దేవుని బిడ్డలారా, దేవుని యొక్క వాక్యం ఉంది, యేసుక్రీస్తు ప్రభువారు మాత్రమే మనల్ని విడిపించగలిగినటువంటి దేవుడు. నువ్వు బంధించబడి ఉన్నావు. ఎందుకో చెప్పమంటారా? ఎవరికి పాపం చేయడం, ఎవరికి చెడ్డ పనులు చేయడం ఇష్టం ఉండదు. కానీ అయినా కానీ మనం చేస్తూనే ఉంటాం. మనం చేయాలనుకున్న మంచి చేయకుండా, చేయకూడదు అనుకునేటువంటి చెడుని మనం చేస్తూ ఉన్నామంటే ఎందుకు చేస్తున్నామంటే మనం బంధించబడిన సాతానుడిని నేను బంధించి పాపములో శాపంలో పెట్టి నీ చేత ఇదిగో ఈ పనికిరానటువంటి పనులన్నీ కూడా చేస్తుంది. నీ
నీ ఆత్మ బంధించబడి ఉందా అనే సంగతిని నువ్వు మర్చిపోతూ ఉన్నావు. చాలా మంది మనం బంధించబడి ఉన్నామనే సంగతి మనకు తెలియదు. ఆనాడు యూదులు కూడా ఇలాగన్నారు, మేమెవరికి దాసులము కాదు, మేమందరం కూడా అబ్రహాము సంతానము, మేమెవరికి దాసులం కదంటే ప్రభు అన్నారు, పాపము చేయి ప్రతి వాడును పాపమునకు దాసుడై ఉన్నాడు అనేటువంటి విషయాన్ని వారికి జ్ఞాపకం చేశారు. వారు ఆత్మ ఇదిగో బంధకములో ఉందనే సంగతి వారు గ్రహించలేని ఈ దినాన్ని కూడా చాలా మంది, నీ ఆత్మ విడిపించబడి ఉందా, నీ ఆత్మ ఇంకా బంధించబడి ఉందా, నీ ఆత్మ ఇంకా పాపంలో విడిపోయిందా? అయితే యేసు క్రీస్తు ప్రభు వారు ఆ పాపములో బంధించబడిన, శాపములో బంధించబడిన మనల్ని విడిపించడానికి ఆయన వచ్చినటువంటి సంగతిని నువ్వు గ్రహించినట్లయితే యేసు క్రీస్తు ప్రభు వారు ఇచ్చే అద్భుతమైన విడుదలని నువ్వు పొందుకోగలుగుతుంటావు. దేవుని బిడ్డలారా, యేసు ఎందుకు వచ్చాడు? పేదలకు సువార్తను చెప్పడానికి వచ్చినాడు. ఆ సువార్తతో పాటు ఆయన పాపములో శాపములో బంధించబడినటువంటి వారిని విడిపించడం, అదే శుభవర్తమానం. ఏంటంటే శుభవర్తమానం ఏంటంటే ఆ యొక్క సువార్త అంటే ఏంటంటే పాపంలో ఉన్న నిన్ను, పాపంలో ఉన్న నన్ను, పాపంలో ఉన్న మనల్ని విడిపించడానికి యేసు ప్రభు వారు వచ్చారు. ఇంకెంత మాత్రం కూడా మనం పాపంలో ఉండవలసినటువంటి పని లేదు. పాప బంధకములను తెంచుకుని యేసు క్రీస్తు ప్రభు ఇచ్చే నిత్య జీవాన్ని స్వతంత్రించుకోవడానికి దేవుడు మనం పిలుస్తున్నటువంటి సంగతిని మనం గుర్తించాలని దేవుని యొక్క వాక్యం మనకు తెలియజేస్తుంది. యేసు ప్రభు అంటూ ఉన్నారు, ఇదిగో దేవుని యొక్క వాక్యంలో ఆయన ఇదిగో బంధించబడినటువంటి వారిని విడిపించడానికి ఆయన వచ్చి ఉన్నారు. నీవు నేను ఇంకా పాపంలో బంధించబడవలసినటువంటి పని లేదు, కానీ యేసు ప్రభు ఇచ్చేటువంటి అద్భుతమైనటువంటి విమోచన రక్షణ పొంది నిత్య జీవాన్ని స్వతంత్రించుకోవాలని దేవుని యొక్క వాక్యము తెలియపరుస్తుంది. యేసు ప్రభు అంటూ ఉన్నాడు, పేదలకు సువార్తను ప్రకటించడానికి, అలాగే బంధించబడినటువంటి వారిని విడిపించడానికి ఆయన వచ్చి ఉన్నాడు అనేటువంటి విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి. ఇంకా నువ్వు చెరలో ఉండవలసిన, పాపపు చెరలో ఉండవలసినటువంటి పని లేదు, కానీ పాపపు చెర నుండి బయటకు వచ్చి నిత్య జీవం ఇచ్చే యేసు క్రీస్తు ప్రభు వారిని అంగీకరించినట్లయితే అద్భుతమైనటువంటి నిత్య జీవాన్ని మనం అనుభవించగలమనేటువంటి విషయాన్ని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. కాబట్టి ఎవరు పౌలు ప్రశ్నిస్తూ ఉన్నాడు, ఎవరు నన్ను విడిపించగలడు? ఈ బంధకము నుండి బంధించబడిన నా ఆత్మను ఎవడు విడిపించగలడు అని అంటే యేసు క్రీస్తు ప్రభు తప్ప ఎవరును విడిపించలేదు. కీర్తనకారుడు అంటూ ఉన్నాడు దేవుని యొక్క వాక్యంలో 49వ కీర్తన 7వ వచనం నుండి 9వ వచన భాగం వరకు చదువుకుంటే దేవుని యొక్క వాక్యము ఇలా చెప్తూ ఉన్నది, ఎవడును ఏ విధము చేతనైనను తన సహోదరుని విమోచింపలేడు, వాడు సమాధి చోటిక నిత్యము బ్రతుకున్నట్లు, గమనించండి, నిత్య జీవను పొందినట్లు, నిత్యము బ్రతుకున్నట్లు వారి నిమిత్తము దేవుని సన్నిధిని ప్రాయశ్చిత్తము చేయగలవాడు ఎవడునూ లేడు. వారి ప్రాణ విమోచన ధనము బహు గొప్పది, అది ఎన్నటికి తీరిక అట్లుండవలసినదే అనేటువంటి విషయాన్ని జ్ఞాపకం చేస్తున్నాడు. ఎవడు తన సహోదరుని విమోచింపలేడు. అవును, మనల్ని ఎవరు కాపాడుతుందండి? మనల్ని ఎవరు కాపాడలేదు. మానవుడు ఎవడు కూడా మనల్ని కాపాడలేడు. ఈ భయంకరమైనటువంటి పాపపు బంధకాల నుండి, పాపపు శర నుండి, శరలో ఉన్నటువంటి నిన్ను నన్ను ఎవడు విడిపించలేడు. యేసు క్రీస్తు ప్రభు తప్ప. యేసు క్రీస్తు ప్రభు వారే, ఆయనే నీ పాప బంధకాలు తెంచి పాపము నుండి, శాపము నుండి నిన్ను విడిపించగలనే విషయాన్ని నువ్వు జ్ఞాపకం చేసుకోవాలని దేవుని వాక్యం తెలియపరుస్తుంది. యేసు క్రీస్తు ప్రభు ద్వారా మనకి పాప బంధకాలు తెగిపోతూ ఉన్నాయి. పాపము నుండి మనం విమోచన పొందుతున్నాం, నిత్య జీవాన్ని స్వతంత్రించుకుంటున్నాం అనేటువంటి విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలి దేవుని బిడ్డలారా. మరెవ్వరి వలన రక్షణ కలుగుదంటూ ఉంటాడు. చూడండి, ఇక్కడ మనం చూసినట్లయితే అపోస్తలుల కార్యం 4వ అధ్యాయంలో మనం చూసినట్లయితే అపోస్తలుల కార్యం 4వ అధ్యాయం 12వ వచనం, మరి ఎవరి వలనను రక్షణ కలుగదు, ఈ నామం వలననే మనము రక్షణ పొందవలను గాని ఆకాశం క్రింద మనుషులలో ఇవ్వబడిన మరి ఏ నామములోను రక్షణ లేదు. ఇది దాన్ని మానవుడు పాపం నుండి విడుదల పొందడానికి, మన శాంతిని సాధించుకోవడానికి, ఇదిగో నిత్య జీవం పొందడానికి, లేక పరలోక రాజ్యాన్ని చేరడానికి రకరకాలైన మార్గాలు మానవుడు వెతుకుతూ ఉన్నాడు. కానీ మరి ఎక్కడ కూడా ఏ మార్గంలో కూడా ఇదిగో నిత్య జీవం లేదో, నీ ఏ మార్గంలో కూడా పాప విమోచన లేదు. యేసు క్రీస్తు ప్రభు ద్వారానే మానవ జాతికి పాప విమోచన
పాప విమోచన కలుగుతుందనేటువంటి విషయాన్ని, ఆత్మక రక్షణ కలుగుతుందనే విషయాన్ని దేవుని యొక్క వాక్యం జ్ఞాపం చేస్తుంది. ప్రభునందు ప్రియులారా, ఈ ప్రత్యేక సమయంలో దేవుడు నీతో నాతో మాట్లాడు. నీ పాప బంధకములలో నుండి విడిపించడానికి యేసు ప్రభు వచ్చారు. నీకు నిత్య జీవం ఇవ్వటానికి, పాపము తీసి నిరంతరం దేవుని సన్నిధిలో నిత్య జీవాన్ని స్వతంత్రుని విని నిత్య రాజ్యాన్ని చేరి దేవునితో నిరంతరం జీవించే భాగ్యాన్ని ఇవ్వాలని యేసుక్రీస్తు ప్రభు వారు వచ్చినారనేటువంటి సత్యాన్ని మీకు తెలియపరచడానికి సంతోషిస్తూ ఉన్నా. దేవుని బిడ్డలారా, దేవుని యొక్క వాక్యమును జ్ఞాపకం చేసుకున్నట్లయితే యేసు ఎందుకు వచ్చాడు? ఆయన ఈ లోకంలో తన రాజ్యాన్ని అనగా నిత్య రాజ్యాన్ని తీసుకుని నిత్య జీవం ఇవ్వటానికి ఆయన నీ కొరకు నా కొరకు ఆయన వచ్చి ఉన్నటువంటి విషయాన్ని మనం జ్ఞాపకం చేసుకోవాలని మనం చేస్తున్నా. ఈ ప్రత్యేక సమయంలో యేసుక్రీస్తు ప్రభు వారు పలికినటువంటి మాటను మనం జ్ఞాపకం చేసుకోవాలి. అందుకనే అంటూ ఉన్నాడు, ఏమనండి, చెరలోనున్న వారికి నీవు గ్రహించవా? నీవు చెరలో ఉన్నావు, పాపపు చెర నుండి విడిపించబడాలి. నీ ఆత్మక శాంతే, నిత్య జీవం కావాలంటే కేవలం యేసుతో మాత్రమే సాధ్యం. నీ ఆత్మ విడిపించబడాలా? నీ ఆత్మ విడిపించకపోతే, ఈ శరీరంతో ఉండగానే నీ ఆత్మ విడిపించకపోతే నిత్య నరకానికి నువ్వు వెళ్ళిపోతావు విషయాన్ని నువ్వు జ్ఞాపకం చేసుకోవాలి. నీ ఆత్మ విమోచన అవసరమనే విషయాన్ని నువ్వు గుర్తించినట్లయితే యేసుక్రీస్తు ప్రభువారు ఇచ్చే రక్షణ పొందడానికి నువ్వు సిద్ధపడగలవు. ఆలోచన చేస్తున్నావా? మనందరం కూడా పాపములో బంధించబడి ఉన్నాము. మన ఆత్మ బంధించబడి ఉంది. నిత్య జీవాన్ని స్వతంత్రించుకోలేని నిత్య నాశనానికి పోయే మార్గంలో ఉన్నాము. నేను కూడా నిత్య జీవాన్ని స్వతంత్రించుకోవడం కొరకై, నీ ఆత్మను విమోచించడానికి, నీ ఆత్మను రక్షించడానికి, మీకు నాకు మనందరూ కూడా నిత్య జీవం ఇవ్వడానికి యేసుక్రీస్తు ప్రభు వచ్చారు. ఈ యొక్క ప్రత్యేక సమయంలో నువ్వే స్థితిలో ఉన్న ఒకసారి ఆలోచన చేయగలవు. పౌలు అంటున్నాడు, మేలైనది చేయాలని కోరిక నాకు కలుగుతుంది, కానీ అది చేయటం నా వల్ల కావటం లేదు. నేను మేలు చేయాలనుకుంటున్నాను, కానీ చేయాలనుకున్న మేలు చేయలేకపోతూ ఉన్నాను. చేయకూడదనుకున్న కీడే నేను చేస్తున్నాను. నీకు తెలుసా, మనందరం కూడా మంచి చేయాలి, మంచిగా జీవించాలి, యథార్థంగా ఉండాలి, ఏ పాపం, ఏ కీడు, ఏ దుర్మార్గం చేయకుండా మంచి జీవితం జీవించాలని కోరుకుంటూ ఉంటాం. కానీ అలా జీవించలేకపోతూ ఉంటాం చాలా మంది. ఎందువల్ల అంటే నేను మనమందరం కూడా ఆత్మలో సాతానుడి చేత బంధించబడి ఉన్నాం. ఆ బంధకములను తెచ్చివేయడానికే యేసుక్రీస్తు ప్రభువారు, యేసుక్రీస్తు ప్రభులో నువ్వు విడిపించబడుతూ ఉంటా. యేసుక్రీస్తు ద్వారా మాత్రమే నిత్య జీవం ఉంది. అందుకని యేసు ప్రభువారు అన్నారు, ఇదిగో దేవుని యొక్క రాజ్యము సమీపంగా ఉంది, రండి దేవుని రాజ్యములో చేరండి, సువార్త నమ్మండి అని చెప్పి ఆయన సువార్త ప్రకటించడం ప్రారంభించాడు. యేసు ప్రభువారి యొక్క ఈ సువార్తలో 3 ప్రాముఖ్యమైన విషయాలు మనం చూస్తూ ఉంటాం. అదేంటంటే ఆయన బోధించటమును, ప్రకటించడము, స్వస్థపరచడము, దురాత్మలను వెళ్ళగొట్టడము మనం చూస్తూ ఉంటాం. దేవుని పిల్లలైనటువంటి మనం యేసు ప్రభువారు నన్ను కూడా ఈ పాపం నుండి విడిపించడానికే ఈ శుభవర్తమానాన్ని తీసుకుని వచ్చారు. నీవు బంధించబడి ఉన్న సంగతిని గుర్తించి యేసుక్రీస్తు ప్రభులో నేను విడుదల పొందాలి, యేసుక్రీస్తు ప్రభు ఇచ్చే నిత్య జీవం మనకు కావాలి అని ఆశపడుతున్నట్లయితే ఈ ప్రత్యేక సమయంలో నా యేసు నీ పాప బంధకాలన్నీ తెలిసి నీ పాపములన్నింటినీ తీసివేసి ఇదిగో దేవుని యొక్క నిత్య జీవంలో దేవుని కుమారుడుగా, దేవుని కుమార్తెగా నిన్ను చేర్చుకోవడానికి ఆయన సిద్ధంగా ఉన్నాడు. ఆయన యొక్క సువార్తను విశ్వసించి నమ్మి నీవు దేవుని యొక్క రక్షణ పొందడానికి సిద్ధపడినట్లయితే ఈ క్షణంలోనే నా యేసు నిన్ను ఇదిగో తన బిడ్డగా అంగీకరించడానికి ఆయన సిద్ధంగా ఉన్నాడు. నువ్వు ఇంకెంత మాత్రం కూడా బంధించబడి ఉండవలసినటువంటి పని లేదు, శరలో ఉండవలసిన పని లేదు. ఆ శర నుండి, ఆ పాపపు శర నుండి నిత్య జీవంలోనికి అడుగు పెట్టడానికి ఇదే అనుకూల సమయం అని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఈ ప్రత్యేక సమయంలో నువ్వు గుర్తించావా? నీవు చేయాలనుకున్న మంచి ఎందుకు చేయలేకపోతున్నావో తెలుసా? నువ్వు బంధించబడి ఉన్నావు. నువ్వు మంచిగా జీవించాలనుకుంటున్నావు, చెడు పనులు చేయకూడదు అనుకుంటూ ఉంటున్నావు. యథార్థంగా ఉండాలి, నేను యథార్థంగా జీవించి మంచి వ్యక్తిగా నేను పిలువబడాలనుకుంటూ ఉంటావు. కానీ మనం అందరం కూడా ఎక్కడో తప్పిపోతూ ఉంటాం. మనం చేయకూడదు అనుకున్న చెడు చేస్తూ ఉంటాం. దానికి కారణం నువ్వు బంధించబడి ఉన్నావు. బంధించబడిన ప్రతి వారిని కూడా విడిపించడానికి నా యేసుక్రీస్తు ప్రభు వచ్చినారు. ఇంకెంత మాత్రం కూడా పాపాలకు దాసులుగా ఉండవలసిన పని లేదు, కానీ దేవుని బిడ్డగా నిత్య జీవాన్ని స్వతంత్రించుకోవడానికి సిద్ధపడాలని ప్రభు నన్ను కూడా ఆయన పిలుస్తున్నారు. అందుకని యేసుక్రీస్తు ప్రభు వారు దేవుని యొక్క శిష్యులను పంపించినప్పుడు ఆయన వారికి ఆజ్ఞాపించినది ఇదే. దేవుని యొక్క వాక్యంలో మనం చూసినట్లయితే ఆఖరిగా మీకు ఒక మాట నేను తెలియపరచాలని ఆశపడుతున్నాను. మత్తయి సువార్త 10వ అధ్యాయంలో శిష్యులను పంపించినప్పుడు ఆయన
ఆజ్ఞాపించిన 10వ అధ్యాయం 7వ వచనంలో దేవుని యొక్క వాక్యం ఉంది, పరలోక రాజ్యము సమీపించినదని ప్రకటించండి. అవును, దేవుని రాజ్యము నీ యొద్దకు వచ్చింది. పరలోక రాజ్యము సమీపంగా ఉంది. ఇదిగో దేవుడు నిన్ను పిలుస్తూ ఉన్నాడు. ఆ నిత్య జీవమును స్వీకరించడానికి, నీ బంధకములు, నీ పాపములను విడిపించబడి నిత్య జీవమును పొంది దేవుని కుమారుడుగా, కుమార్తెగా నిత్య రాజ్యాన్ని స్వతంత్రించుకోవడానికి దేవుడు నిన్ను పిలుస్తూ ఉండగా, ఈ ప్రత్యేక సమయంలో దేవుని స్వరం వినడానికి సిద్ధంగా ఉన్నవా? ఇంకా నువ్వు బంధకాలలో ఉండవలసిన పని లేదు. ఇంకెంత మాత్రం కూడా ఈ బంధకాలలో నలిగిపోవలసినటువంటి పని లేదు. కానీ ఆ శర నుండి, పాపపు శర నుండి విడిపించబడి నిత్య జీవాన్ని స్వతంత్రించుకోవడానికి నా యేసు పిలుస్తూ ఉంటుండగా, ఈ ప్రత్యేక సమయంలో నీ హృదయము ప్రభువుకు అర్పించి యేసు ప్రభు ఇచ్చేటువంటి ఈ యొక్క అద్భుతమైన అవకాశాన్ని వినియోగించుకుని నిత్య జీవనం పొందడానికి ఆయన నిన్ను ప్రేరేపిస్తుండగా, పరిశుద్ధాత్ముడు నిన్ను ప్రేరేపిస్తుండగా, ఈ క్షణంలో నీ ఉన్న స్థలంలోనే యేసు ప్రభు వారికి నీ హృదయం ఇచ్చినట్లయితే, యేసు ప్రభు నీ హృదయంలోనికి ఆహ్వానించి, ప్రభువా ఇక నేను ఎంత మాత్రం ఈ పాప బంధకాలు ఉండను, నిత్య జీవనం కావాలి, ఈ బంధకం నుండి, ఈ పాపం నుండి, ఈ శాపం నుండి నన్ను విడిపించు ప్రభువా అని అడిగినట్లయితే, ఈ ప్రత్యేక సమయంలో నా యేసు నీకు నిత్య జీవనం ఇవ్వడానికి, నిత్య రాజ్యం నేను చేర్చుకోవడానికి, ఆయన అద్భుతమైనటువంటి రక్షణ నీకు ఇవ్వడానికి ఆయన సిద్ధంగా ఉన్నాడు. దేవునికి వాక్యం ఉంది, ఇదే అనుకూల సమయము, ఇదే రక్షణ దినం. ఇంత గొప్ప రక్షణ దేవుడు నీ దగ్గరికి పంపించుకున్నాడు. ఈ ప్రత్యేక సమయంలో దేవుని ఆత్మ నిన్ను ప్రేరేపిస్తుండగా, నీ హృదయాన్ని కఠినపరుచుకోకుండా నీ హృదయాన్ని తెరచి యేసు ప్రభు వారికి పిలిచి, ప్రభువా నా పాప బంధకాలు తెంచేయడానికే వచ్చి ఉన్నావు, ఆ పాపపు శరలో ఉన్న నన్ను విడిపించడానికి వచ్చినందుకు వందనాలు ప్రభా. ఇప్పుడే ఈ పాపపు శర నుండి నన్ను విడిపించి నాకు మనసుకు నెమ్మది దయచేయండి, నిత్య రాజ్యం నాకు అనుగ్రహించి నీ బిడ్డగా నన్ను చేర్చుకుని ఈ లోకంలో నీ కొరకు జీవించే భాగ్యం దయచేయాలని యేసు ప్రభు వారిని మనం హృదయపూర్వకంగా ఆహ్వానిద్దాం. నీ ఉన్న స్థలంలోనే యేసు ప్రభు వారిని పిలిచి నీ హృదయంలో ఆహ్వానించి దేవుని యొక్క రాజ్యానికి పాత్రుడు కావాలని దేవుని యొక్క నామం పేరిట మీకు ఆహ్వానం పలుకుతూ, ఆ రీతిగా ప్రభు కొరకు నీవు సంపాదించబడాలని కోరుకుంటూ ఈ మాటలు ముగిస్తున్న దేవుడు నిన్ను, నీ కుటుంబాన్ని ఆశీర్వదించును గాక. ఆమేన్. దేవుని బిడ్డలారా, ఇప్పుడు దాకా దేవుని యొక్క వాక్యం విన్న మీ హృదయాలని పరిశుద్ధాత్మ దేవుడు మిమ్మల్ని ప్రేరేపిస్తూ ఉన్నట్లయితే, ఈ క్షణంలో దేవుణ్ణి అంగీకరించడానికి నీ హృదయాన్ని దేవుడు సంధిస్తూ ఉన్నట్లయితే, ఆయన నీ హృదయంలో ఆహ్వానించి నీ రక్షకుడిగా స్వీకరించాలని ప్రభు పేట మిమ్మల్ని ఆహ్వానం పలుకుతూ ఉన్నాను. దేవుని యొక్క వాక్యం అనేది, నమ్మి బాప్తిసం పొందిన వాడు రక్షించబడును, నాకు నమ్మని వారికి శిక్ష విధించబడును అని చెప్పి దేవుని యొక్క వాక్యం సెలవిస్తుండగా, నా యేసు క్రీస్తు ప్రభువారు నీ ప్రతి పాపపు బంధకాన్ని తెంచి తన యొక్క రక్తంతో నిన్ను కడిగి శుద్ధి చేసి పరిశుద్ధినిగా తన బిడ్డగా స్వీకరించడానికే దేవుడు నేను సంధిస్తున్నాడు. ఈ ప్రత్యేక సమయంలో నాతో కలిసి ప్రార్థనలో ఏకీభవించి యేసుక్రీస్తు ప్రభు నీ హృదయంలోనికి ఆహ్వానించాలని ప్రభు పేట మీకు ఆహ్వానం పలుకుతున్నాను. ప్రార్థన చేసుకుందాం. కృపగలిగిన మా దేవ, జీవాధిపతి, మహిమోన్నతుడానికి స్తోత్రాలు. ఎంతమంది బిడ్డలైతే నీ వాక్యం విని ఉన్నారో ప్రభువా, పరిశుద్ధాత్ముడ వారి హృదయాలు మీరు సన్నిహించినందుకు వందనాలు తండ్రి. నాయన రక్షణ లేనటువంటి మాకు ప్రభువా, పాపములో శాపములో బంధించబడిన మాకు నా తండ్రి, నాయన నీ రక్షణ ఇవ్వుటి కొరకాయి నాయన పరలోకము భూలోకము దిగివచ్చి నాయన మమ్మలను ప్రతి పాప బంధకములు తెచ్చి ఆయన బంధించబడిన మమ్మలను విడిపించినందుకు వందనాలు తండ్రి, నీ స్తోత్రాలు. ఈ యొక్క సమయంలో ఎంతమంది బిడ్డలైతే ఏకీభవించి నిజమైన రక్షణ, నిత్య జీవం కావాలని ఆశపడుతున్నారు, వారందరూ కూడా యేసు క్రీస్తు నామములో నా తండ్రి రక్షణ ప్రసాదించి వారి హృదయంలోనికి ప్రభు మీరు వచ్చి వారిని బిడ్డలుగా స్వీకరించి నిత్య జీవానికి వారసులుగా చేయమని అడుగుతుంది దేవుని స్తోత్రాలు. అలాగే ప్రభా, ఒకవేళ రక్షించబడి కూడా వెనక్కి వెళ్ళిపోయి నిలువెచ్చని స్థితిలో పడిపోయి వారికి ఇచ్చినటువంటి దర్శనాన్ని, ఇచ్చిన పిలుపును పోగొట్టుకున్నట్లయితే, ఇంకా ఎవరైనా తన ప్రభువ వెనక్కి తిరిగిపోయినట్లయితే ఈ క్షణంలోని ప్రభా అటువంటి వారిని సంధించి ఆయన తిరిగి నీ సన్నిధిలోకి తోడుకుని వచ్చి నీ నిత్య జీవం కొరకు వారిని ఆయుత్తపరిచి సిద్ధపాటు చేయమని మీ పాదం దగ్గర పెట్టుకున్నంత నీకు స్తోత్రాలు. ఎంతమంది బిడ్డలైతే ఈ ప్రార్థనలు ఏకీభవిస్తున్నారో ప్రతి వారి యొక్క పాపమును క్షమించండి, ప్రతి దోషమును తీసివేయండి. వాటితోటిగా ప్రభువ పాపం వలన ఇది వచ్చేటువంటి ప్రతి విధమైనటువంటి రోగమును నదుడిని యేసు క్రీస్తు నామములో నాయన బిడ్డలకు తండ్రి విడుదల దాయిచ్చి నడుతుంది దేవునికి స్తోత్రాలు. నాయన రక్షణ, స్వస్థత ఇవ్వటానికి వచ్చిన ప్రభువ ఈ క్షణంలోనే వారందరికీ కూడా రక్షణ, స్వస్థత ఎంత మందిని అంగీకరిస్తున్నారో వారందరికీ ప్రసాదించండి.
ఈ యొక్క వాక్యం ఎంతోమంది నిన్ను అంగీకరిస్తారో వారందరికీ దేవుని పిల్లలయ్యే అధికారం ఇస్తారని వాక్యంలో చెప్పిన రీతిగా ఈ క్షణంలో ప్రార్థనలో ఏకీభవించి వారి హృదయాల్లోనికి ఆహ్వానించిన ప్రతి ఒక్క హృదయంలోనికి మీరు వచ్చి మీ బిడ్డలుగా స్వీకరించి పాప బంధక సంఖ్యలను తెంచేసి నిత్య జీవులకు నడిపించమని, ఒకవేళ ప్రభా ఎవరైనా అనారోగ్యంతో బాధపడుతున్నట్టు వారిని కూడా ఈ క్షణంలోనే వారి సంఖ్యలు తెంచి ప్రభా సంపూర్ణమైన స్వస్థతలోనికి నడిపించి మీరు మహిమ ఘనత ప్రభావం తెచ్చుకోమని నజరేయుడైన యేసు పరిశుద్ధ నామములో ప్రార్థన చేస్తూ వేడుకుంటున్న మా పరమ తండ్రి, ఆమేన్. ఆమేన్. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్.